సమయం గతిస్తే తిరిగి రానిది, ఆపితే ఆగనిది, విలువ పెట్టి కొనలేనిది. 18 సంవత్సరాల వయస్సులోనే ప్రపంచాన్ని జయించిన ది గ్రేట్ అలెగ్జాండర్ని చూసింది. ప్రపంచాన్ని జయిస్తానని విర్రవీగి ఆత్మహత్య చేసుకున్న హిట్లర్ని చూసింది. 969 సంవత్సరాలు జీవించిన మెతూషిలాను చూసింది. పట్టుమని 25 సంవత్సరాలు జీవించలేని ఈనాటి యువతరాన్ని చూస్తుంది. అందుకే దైవజనుడైన మోషే కీర్తనల గ్రంథము 90 అధ్యాయము 12 వచనంలో, మాకు జ్ఞానహృదయము కలుగునట్లుగా చేయుము, మా దినములు లెక్కించుటకు మాకు నేర్పుమని దేవునికి ప్రార్థన చేస్తూ ఉన్నాడు. కాలం విలువ తెలియని వాడు చనిపోతే చరిత్రలో బ్రతకలేడు. కాలం విలువ తెలిసినవాడు చనిపోయిన ప్రజల గుండెల్లో బ్రతికే ఉంటాడు. జెఫన్యా గ్రంథం 2వ అధ్యాయం 1వ వచనం ప్రకారం, సిగ్గుమాలిన జనులారా కూడిరండి, పొట్టు గాలికి ఎగిరిపోతున్నట్లు సమయం గతించిపోతూ ఉందని పరిశుద్ధ గ్రంథం గలమెత్తుతా ఉంది. కాలం విలువ తెలుసుకోక ధనమే విలువైనదని ధనాన్ని కూడబెట్టడానికి నీ కాలాన్నంతా ఉపయోగిస్తే బంధాలు వీగిపోతాయి, కుటుంబం కూలిపోతుంది. ఏదో ఒక రోజు డబ్బు నిన్ను వదిలిపోతుంది, నీవు మాత్రం ఒంటరిగా మిగిలిపోతావు. అందుకే దేవుడు నీకిచ్చిన సమయంలో కొంచెం సమయం దేవునికి ఇవ్వగలిగితే, దేవునితో నడవగలిగితే నువ్వు ఒక హనోకు కాగలవు, ఒక థామస్ ఆల్వా ఎడిసన్ కాగలవు, ఒక విలియం కేరీవి అవుతావు, చరిత్రలో నిలిచిపోతావు. నేస్తమా, సమయాన్ని పోనీయక సద్వినియోగం చేసుకో.